안녕하세요, 리바이버입니다. 지금 자동차 시장은 친환경차가 대세인데요. 전기차를 선택하시는 분들도 많지만 차량 가격이 비싸고 충전 시간이나 충전 장소 문제 때문에 하이브리드 차량이 특히 인기가 많습니다. 제가 오늘 이야기할 내용은 하이브리드 차주분들은 특히 소음 문제에 대해서는 디테일하게 점검을 하셔서 꼭 보증기간 내에 수리를 받으라는 내용입니다. 제 소렌토 하이브리드는 에어컨 외기 개폐 장치 소음 수리를 받았었고, 아반떼 하이브리드는 컵홀더 주변에 계속해서 유격 소음이 나서 나중에 수리를 받을 예정입니다. 의외인 점은 현대차 기아가 그동안 자동차를 설계하고 만들어 온 게 하루 이틀도 아니고 지난 수십 년간을 해왔음에도 불구하고 이런 문제가 여전히 발생하고 있다는 점인데요. 물론 설계적인 문제일 수도 있겠지만 부품 협력사의 관리적인 문제일 가능성도 완전히 배제할 수는 없다고 봅니다. 제가 이렇게 지금 타고 계신 차의 내장재 소음 등 이런 부분들에 대해서 꼭 보증 수리를 받으라고 하는 건 소비자를 위한 것일 뿐만 아니라 제조사에서 개선을 하도록 압박을 하기 위한 수단이 될 수 있기 때문입니다. 향후 전기차의 점유율이 높아질수록 엔진 작동이나 소음에 묻혔던 이런 내장재 소음들이 조금씩 수면 위로 올라오기 시작할 겁니다. 그리고 제가 소렌토 하이브리드 에어컨 외기 모드 개폐 장치 교환을 받았다고 했는데요. 어떻게 이 소음을 알 수 있었을까요? 하이브리드 차는 고전압 배터리로 에어컨이나 히터를 켤 수 있습니다. 그래서 엔진을 켜지 않은 상태에서 차 안에서 머물기도 하는데, 이때 에어컨을 내기에서 외기로 바꿀 때마다 소리가 나는 것을 확인했습니다. 그런데 저뿐만 아니라 네이버 인터넷 동호회에서도 동일한 문제가 상당히 많이 나오는 것을 확인할 수 있었습니다. 운전 중에 외기 모드로 바꿀 땐 전혀 몰랐던 이 소음이 하이브리드의 특성으로 정차나 주차 중에 차 안에 있으면서 들리게 되었고, 이걸 문제 삼아 보증 수리를 받을 수 있었던 거죠. 현대차 기아는 자동차의 트렌드가 전동화와 완전 자율주행인 만큼 차는 단순 이동수단이 아니고 휴식과 엔터테인먼트를 즐기기 위한 공간으로 바뀌어 갈 것이라고 예상하고 있습니다. 그리고 궁극적으로 전기차는 내연기관차에 비하면 진동이나 소음이 없다고 봐도 무방하기 때문에 이러한 실내 내장재 소음이 쉽게 들릴 수밖에 없습니다. 그럴수록 탑승자는 사소한 소음에도 민감할 수밖에 없는 거고요. 그렇기 때문에 사소한 소음이라고 하더라도 부품에 문제가 맞다면 서비스센터에 방문해서 문제를 제기하고 지적해서 꼭 보증기간 내에 조치를 받으시기 바랍니다. 물론 이때 무지성으로 억지를 부리면 안 되겠죠. 통풍 시트팬 소음이 크다, 이런 감성적인 부분 말고 누가 봐도 품질 문제라고 판단할 수 있는 문제에 대해서 지적하는 것이 중요하겠죠. 튜닝을 했다거나 애프터마켓에서 부품을 추가한 뒤로 소음이 난다고 하는 그런 행동은 지양해야 하고요. 특히 꼭 보증기간 내에 수리를 받아야 하는 이유는 소비자에게 있어서는 무상으로 수리할 수 있다는 장점도 있지만 보증기간 안에 수리를 해야 그 비용을 제조사에서 부담하게 되고, 그래야 제조사에서는 설계적인 품질 개선이나 부품차의 관리적인 개선과 같은 그런 개선 활동 사이클로 이어지기 때문입니다. 보증기간이 지난 뒤에 수리를 받게 되면 당연히 수리 비용은 소비자 부담이기 때문에 제조사는 품질 개선을 위한 그 어떤 노력도 하지 않겠죠. 이렇게 보증기간 내에 발생하는 문제를 계속 제기해야 하고, 더 많은 소비자들이 이에 동참해야 해당 브랜드의 품질이 더 높아짐과 동시에 제조사는 보증수리 비용을 낮출 수 있고, 소비자는 불편하게 서비스센터를 방문하는 시간을 더 절약할 수 있습니다. 제가 이렇게 소음 수리를 보증기간 내에 꼭 받으라고 하면 아마도 누군가는 왜 우리가 마루타가 되어야 하냐, 개발할 때 더 꼼꼼히 봐서 문제가 없이 출시되어야 하는 거 아니냐라고 할 수도 있겠지만, 자동차는 수만 개의 부품이 조립되어 생산되는 제품이기 때문에 완벽할 수는 없습니다. 사전에 아무리 많은 테스트를 해도 모든 문제를 잡을 수는 없습니다. 게다가 설계적인 부분은 과거에 일어났던 일을 답습하지 않도록 개선을 해서 적용이 되겠지만, 부품사의 관리 소홀로 인한 문제는 양산 단계에 들어가서 대량 생산을 하고 나서야 나타나기 때문에 모든 면에서 완벽한 차가 나올 수는 없습니다. 이런 점을 참고하시고 보증기간이 남아있다면 꼭 서비스센터에 방문해서 소음 문제를 제기하고 수리를 받으시기 바랍니다. 네, 저는 지금까지 리바이버였습니다. 감사합니다.